안녕하십니까. 오늘 이 시간에는 기침이 오랫동안 안 났고 언덕이나 계단 오를 때 평소보다 숨이 차는 하는 분들이 계신데, 이런 분들은 폐질환을 의심해 봐야 합니다. 폐는 안타깝게도 한번 고장나면 복원이 안 되는 기관으로 알려져 있습니다. 발병 초기에는 무증상이 대부분이라 조기 발견이 더 어렵습니다. 폐섬유증이나 폐기종은 아직까지 발병 원인, 치료법이 없다고 하는 아주 무서운 폐질환인데, 발견 후 3 내지 5년 내에 사망하는 무서운 병으로 요즘 유행하는 코로나나 독감을 앓을 분들은 더 빨리 악화되어 더 위험하니 더 주의를 기울이셔야 합니다. 현재 폐암, 폐렴, 폐섬유와 폐경색, 폐기종, 폐쇄성 폐질환 환자들 여러분들이 은행 식초 발효액을 드시고 있는데, 이것은 식품으로다가 허가가 난 거지 의약품이 아닙니다. 발효식품입니다. 폐섬유화증 진단을 받고 난 뒤 기침이나 가래, 호흡량 부족 등의 증세가 있는 분들이 많이 드시는데, 드시고 난 뒤 위에 열거한 증상이 호전이 되고 불편한 증상도 해소가 되니 믿고 드시고 계십니다. 폐섬유증 초기에는 무증상이 대부분이라 매일매일 드시면서 좋아지는지 나빠지는지 확인을 할 수 없지만, 기침이나 숨이 찬 증상들이 있는 분들은 조금씩 완화가 되니까 피도 좋아질 수 있다는 희망을 가지게 되는 것 같습니다. 현재로서는 폐질환의 치료 방법과 특효약이 개발이 안 되었다니 물에 빠진 사람이 지푸라기라도 잡는 심정이었을 거라고 생각을 합니다. 대전에 사는 40대 여성분은 삼성병원에서 폐섬유화 초기 진단을 받았는데, 은행식초 1개월을 드시고 난 뒤 기침도 줄고 병원 검사한 결과 폐섬유화 부위가 절반으로 줄어들었다고 해서, 제가 폐섬유화는 복원이 안 된다는데 그런 일이 있을 수 있느냐고 했지만, 환자분은 진짜라고 하시면서 또 구입해 가셔서 드셨습니다. 수원에 사시는 폐섬유화 남성분께서는 은행식초 3개월을 드시고 기침과 숨찬 증상이 주로 확인차 애초에 발견한 병원에 가서 검사를 해보니 폐활량이 현저하게 들어 의사도 깜짝 놀랐는데 병원 약으로 좋아진 줄 알고 아주 좋아하셨답니다. 제 희망은 하루빨리 의약품으로 개발되어 호흡기 폐질환으로 고생하는 분들이 건강을 되찾게 하는 날이 오게 하는 게 꿈이자 목표입니다. 특히 요즘같이 독감이나 코로나19가 유행할 때 폐암이나 폐기종, 폐렴 같은 기저질환이 있으신 분들이 드시면 더 좋을 것 같습니다. 10년 이상 발효 숙성된 은행식초는 부작용이 없어 임산부, 수유 어린이, 노약자도 안심하고 드실 수 있는 식품 제조 공장에서 만든 허가가 난 발효식품입니다. 제품은 병제품도 있지만 이렇게 일회용으로 만든, 음료로 만든 이런 제품도 있어 드시기가 편할 뿐 아니라 여행이라든지 외출할 때도 학생이라든지 직장인들이 드시기 좋은 제품도 개발하였습니다. 이상은 한국은행나무 연구소에서 알려드렸습니다. 감사합니다.